Chapter 15. Καὶ τίνες κατελθόντες ἀπὸ τῆς Ἰουδαίας ἐδιδάσκον τοὺς ἀδέλφους ὅτι ἐὰν μὴ περιτιμνήσθε τῷ ἦθει Μωύσεως, οὐ δունασθε σωθῆναι. Γινόμενες οὖν στάσεως καὶ ζητήσεως οὐκ ὀλιγῆς τῷ Παύλῳ καὶ τῷ Βαρναβᾷ πρὸς αὐτοὺς ἐτάξαν ἀναβαίνειν Παῦλον καὶ Βάρναβαν καὶ τίνες ἄλλους ἐξ αὐτῶν πρὸς τοὺς ἀποστόλους καὶ πρεσβυτεροὺς εἰς Ἱερουσαλὴμ περὶ τοῦ ζητήματος τούτου. Ὁιμῖν οὖν προπεμφθέντες ὑπὸ τῆς ἐκκλησίας διέρχοντο τὴν Φοινικὴν καὶ Σαμαρίαν, ἐκδιηγούμενοι τὴν ἐπιστροφὴν τῶν ἐθνῶν, καὶ ἐποιοῦν χάραν μεγάλην πᾶσιν τοῖς ἀδελφοῖς. Παραγινόμενοι δὲ εἰς Ἱερουσαλὴμ ἀπηδειχθήσαν ὑπὸ τῆς ἐκκλησίας καὶ τῶν ἀποστολῶν καὶ τῶν πρεσβυτερῶν ἀνηγγείλαν τε ὅσα ὁ Θεὸς ἐποίησεν μετ᾽ αὐτῶν. Ἐξανεστήσαν δὲ τίνες τῶν ἀπὸ τῆς αἱρεσεῶς τῶν Φαρισαίων πεπιστειυχότης, λέγοντες ὅτι δὴ περιτιμνεῖν αὐτοὺς παραγγείλειν τε τηρεῖν τὸν νόμον Μωύσεως. Συνηχθείσαν δὲ οἱ ἀπόστολοι καὶ οἱ πρεσβύτεροι ἰδεῖν περὶ τοῦ λόγου τούτου. Πόλεις δὲ συζητήσεως γινόμενης, ἀναστὰς Πέτρος εἶπεν πρὸς αὐτούς· Ἄνδρες ἀδέλφοι, ὑμεῖς ἐπιστᾶσθε ὅτι ἀφ᾽ ἡμερῶν ἀρχαίων ὁ Θεὸς ἐν ἡμῖν ἐξηλέξατο διὰ τοῦ στόματός μου ἀκοῦσαι τὰ ἔθνη τὸν λόγον τοῦ εὐαγγελίου καὶ πιστεῦσαι. Καὶ ὁ καρδιογνώστης Θεὸς ἐμαρτύρησεν αὐτοῖς, δοὺς αὐτοῖς τὸ Πνεῦμα τὸ ἅγιον, καθὼς καὶ ἡμῖν. Καὶ οὔδιν διακρίνειν μετάξυ ἡμῶν τε καὶ αὐτῶν, τῇ πίστει καθαρίσας τὰς καρδίας αὐτῶν. Νοῦν οὖν τί πειράζετε τὸν Θεὸν ἐπιθῆναι ζύγον ἐπὶ τὸν τραχηλὸν τῶν μαθητῶν, ὃν οὔτε οἱ πατήρες ἡμῶν οὔτε ἡμεῖς ἰσκούσαμεν βαστάσαι; Ἀλλὰ διὰ τῆς χάριτος τοῦ Κυρίου Ἰησοῦ πιστεύομεν σωθῆναι, καθ᾽ ὃν τρόπον κἀκείνοι. Ἐσιγήσιν δὲ πᾶν τὸ πλῆθος καὶ ἤκουον Βάρναβα καὶ Παύλου ἐξηγούμενων ὅσα ἐποίησεν ὁ Θεὸς σημαία καὶ τέρατα ἐν τοῖς ἐθνίσιν δι᾽ αὐτῶν. Μετὰ δὲ τὸ σιγῆσαι αὐτοὺς ἀπεκρίθη Ἰακώβος λέγων· Ἄνδρες ἀδέλφοι, ἀκούσατε μου. Συμεὼν ἐξηγήσατο καθὼς πρῶτον ὁ Θεὸς ἐπεσκέψατο λαβεῖν ἐξ ἐθνῶν λαὸν ἐπὶ τῷ ὀνόματι αὐτοῦ. Καὶ τοῦτο συμφωνοῦσιν οἱ λόγοι τῶν προφητῶν, καθὼς γεγράπται· μετὰ ταῦτα ἀναστρέφω καὶ ἀνοικοδομήσω τὴν σκήνην Δαυΐδ τὴν πεπτωκοίαν, καὶ τὰ κατεσκάμενα αὐτῆς ἀνοικοδομήσω καὶ ἀνορθώσω αὐτήν, ὅπως ἂν ἐκζητήσωσιν οἱ καταλοίποι τῶν ἀνθρωπῶν τὸν Κύριον, καὶ πάντα τὰ ἔθνη ἐφ᾽ οἷς ἐπικεκλῆται τὸ ὄνομα μου ἐπ᾽ αὐτούς, λέγει Κύριος ὁ ποιῶν ταῦτα πάντα. Γνώστα ἀπ᾽ αἰῶνός ἐστιν τῷ Θεῷ πάντα τὰ ἔργα αὐτοῦ. Διὸ ἐγὼ κρίνω μὴ παρενοχλεῖν τοῖς ἀπὸ τῶν ἐθνῶν ἐπιστρέφουσιν ἐπὶ τὸν Θεόν, ἀλλὰ ἐπιστέλλει αὐτοῖς τοῦ ἀπεκέσθαι ἀπὸ τῶν ἀλισγήματων τῶν εἰδωλῶν καὶ τῆς πορνείας καὶ τοῦ πνίκτου καὶ τοῦ αἵματος. Μωοῦσις γὰρ ἐκ γενεῶν ἀρχαίων κατὰ πόλιν τοὺς κερουσόντας αὐτὸν εἰκῆ ἐν ταῖς συναγωγαῖς κατὰ πᾶν σάββατον ἀναγινωσκόμενος. Τότε ἔδοξεν τοῖς ἀποστόλοις καὶ τοῖς πρεσβύτεροις συνχολῇ τῇ ἐκκλησίᾳ ἐκλεξάμενους ἀνδρας ἐξ αὐτῶν πέμψαι εἰς Ἀντιοχείαν σὺν Παυλῷ καὶ Βαρναβᾷ Ἰούδαν τὸν ἐπικαλούμενον Βαρσάβαν καὶ Σίλαν, ἀνδρας ἡγουμενοὺς ἐν τοῖς ἀδελφοῖς. Γραψάντες διὰ χειρὸς αὐτῶν τάδε οἱ ἀπόστολοι καὶ οἱ πρεσβύτεροι καὶ οἱ ἀδελφοὶ τοῖς κατὰ τὴν Ἀντιοχείαν καὶ Συρίαν καὶ Κιλικίαν, ἀδελφοῖς τοῖς ἐξ ἐθνῶν, χαίρειν. Ἐπείδη ἠκούσαμεν ὅτι τίνες ἐξ ἡμῶν ἐξελθόντες ἐτάραξαν ὑμᾶς λογοῖς ἀνασκευαζόντες τὰς ψύχας ὑμῶν, λεγόντες περιτιμνέσθαι καὶ τηρεῖν τὸν νόμον οἷς οὐ διεστείλαμεθα. Ἔδοξεν ἡμῖν γινόμενοις ὁμοθύμωδον ἐκλεξάμενους ἀνδρας πέμψαι πρὸς ὑμᾶς σὺν τοῖς ἀγαπητοῖς ἡμῶν Βαρναβᾷ καὶ Παυλῷ, ἀνθρωποῖς παραδεδοκόσιν τὰς ψύχας αὐτῶν ὑπὲρ τοῦ ὀνόματος τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ. Ἀπεστάλκαμεν οὖν Ἰούδαν καὶ Σίλαν καὶ αὐτοὺς διὰ λόγου ἀπαγγείλοντας τααῦτα. Ἔδοξεν γὰρ τῷ ἁγίῳ Πνεύματι καὶ ἡμῖν μηδὲν πλέον ἐπιτίθεσθαι ὑμῖν βάρος πλὴν τῶν ἐπαναγχῆς τούτων, ἀπίκεσθαι εἰδωλοθυτῶν καὶ αἵματος καὶ πνίκτου καὶ πορνείας, ἐξ ὧν διατηροῦντες ἑαυτοὺς οὐ πράξετε ἐρῶσθαι. Οἱ μὲν οὖν ἀπολουθέντες ἦλθον εἰς Ἀντιοχείαν καὶ συναγαγόντες τὸ πλῆθος ἐπηδόκαν τὴν ἐπιστολήν, ἀναγνόντες δὲ ἐχάρησαν ἐπὶ τῇ παρακλήσει. Ἰούδας τε καὶ Σίλας καὶ αὗτοι προφῆται ὄντες διὰ λόγου πόλου παρεκάλεσαν τοὺς ἀδελφοὺς καὶ ἐπεστήριξαν. Ποιησάντες δὲ χρόνον ἀπελύθησαν μετ᾽ εἰρήνης ἀπὸ τῶν ἀδελφῶν πρὸς τοὺς ἀποστόλους. Παῦλος δὲ καὶ Βάρναβας διὰ τρίβων ἐν Ἀντιοχείᾳ διδασκόντες καὶ εὐαγγελιζόμενοι μετὰ καὶ ἑτερῶν πολλῶν τὸν λόγον τοῦ Κυρίου. Μετὰ δὲ τίνας ἡμέρας εἶπεν Παῦλος πρὸς Βαρναβᾶν· ἐπιστρεψάντες δὲ ἐπισκεψώμεθα τοὺς ἀδελφοὺς ἡμῶν κατὰ πᾶσαν πόλιν, ἐν αἷς καταγγείλαμεν τὸν λόγον τοῦ Κυρίου πῶς ἐκούσεν. Βάρναβας δὲ ἐβουλιούσατο συμπαραλαβεῖν τὸν Ἰωάννην τὸν καλούμενον Μᾶρκον. Παῦλος δὲ ἠξιοῦ τὸν ἀποστάντα ἀπ᾽ αὐτῶν ἀπὸ Παμφυλίας καὶ μὴ συνελθόντα αὐτοῖς εἰς τὸ ἔργον μὴ συμπαραλαβεῖν τούτον. Ἐγένετο οὖν παροξύσμος, ὥστε ἀποχωρισθῆναι αὐτοὺς ἀπ᾽ ἀλλήλων, τόν τε Βάρναβαν παραλαβόντα τὸν Μᾶρκον ἐκπλήσαι εἰς Κύπρον. Παῦλος δὲ ἐπιλεξάμενος Σίλαν ἐξῆλθεν παραδοθεῖς τῇ χάριτι τοῦ Θεοῦ ὑπὸ τῶν ἀδελφῶν. Διέρχετο δὲ τὴν Συρίαν καὶ Κιλικίαν ἐπιστηριζών τας ἐκκλησίας.